เจ้า วันนี้เฮาจะมาเยียะผัดผักนะเจ้า แบบบ้านๆ เจ้า ส่วนผสมนะเจ้า มีผักต๋ามใจ๋ชอบเลยเจ้า แล้วแต่นะเจ้า ของเฮาก็จะมีกะหล่ำ มีมะเขือเจ้า มีผักกาดขาว ดอกกะหล่ำเจ้า ส่วนผสมอื่นนะเจ้า มีจิ๊นส้มเจ้า หมูยอ จิ๊นน้อยเจ้า เอาผักมาซอยเสร็จแล้วเจ้า แล้วก็มาล้างเจ้า ล้างหื้อเข้ากั๋นเจ้า ล้างหื้อสะอาดเลยนะเจ้า วันนี้เฮาจะผัดแบบต๋ามใจ๋ตั๋วเก่านะเจ้า กิ๋นง่ายๆ เจ้า มีของเหลือในตู้เย็นอะหยังก็ใส่ไปเลยเจ้า กิ๋นแบบบ้านๆ เจ้า สไตล์เฮานะเจ้า ข้าวหุงข้าวนึ่งก็ได้นะเจ้า แล้วแต่คนมักนะเจ้า เป๋นผัดผักรวมแบบสไตล์บ้านเฮาเจ้า ตั้งหม้อเลยเจ้า ใส่น้ำมันนะเจ้า รอน้ำมันฮ้อนนะเจ้า รอสักกำนะเจ้า เดี๋ยวก็ฮ้อนแล้วเจ้า เริ่มจะได้ตี้แล้วนะเจ้า ใส่หอมขาวลงไปเจ้า ตี้เฮาตุ๊บแล้วนะเจ้า คั่วหื้อหอมเลยนะเจ้า เจียวก็ลวกแล้ว เอาเหลืองๆ หน่อยนะเจ้า เริ่มหอมแล้วนะเจ้า ก็ใส่ ใส่จิ๊นส้มนะเจ้า ใส่หมูยอลงไปเลยนะเจ้า ใส่ทุกอย่างเลยเจ้า ใส่จิ๊นหื้อหน้อยนะเจ้า ผัดหื้อเข้ากั๋นนะเจ้า ระวังนี่ก็ระวังจิ๊นส้มติดหม้อหน้อยนะเจ้า ใช้ไฟอ่อนๆ หน่อยนะเจ้า เสร็จแล้วก็ใส่ผักทุกอย่างลงไปเลยเจ้า ผัดหื้อเข้ากั๋นเจ้า ผัดไปเรื่อยๆ เจ้า ใผจะใส่เป๋นลูกจิ๊น จะใส่เป๋นอย่างอื่นแหมก็ได้นะเจ้า แล้วแต่นะเจ้า เสร็จแล้วก็รอหื้อสุกเนาะเจ้า เริ่มจะสุกแล้วเนาะเจ้า ปรุงรสเจ้า ด้วยซีอิ๊วเจ้า ชูรสเจ้า คนหื้อเข้ากั๋นนะเจ้า ตอนนั้นก็รอหื้อสุกแหมกำเนาะเจ้า จักแล้ว เริ่มหอมแล้วเจ้า สุกแล้วเจ้า ตักใส่จานเลยเนาะเจ้า ผัดผักรวมเจ้า สไตล์บ้านเฮาเจ้า ได้แล้วเจ้า เสร็จแล้วเจ้า ผัดผักรวมเจ้า สไตล์บ้านๆ เจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยนะเจ้า ขอบคุณเจ้า